హలో వ్యూయర్స్, వెల్కమ్ టు మిక్స్డ్ ఎక్స్ప్రెషన్స్. మొబైల్ ఎటికెట్ సిరీస్లో భాగంగా ఈరోజు మనం మాట్లాడుకోబోయే టాపిక్ ఏంటంటే రింగ్ టోన్స్. కొందరి రింగ్ టోన్స్ వింటే చాలా విచిత్రంగా ఉంటాయి. అవేవో కాకులు అరిచినట్టు, కుక్కలు మొరిగినట్టు, ఇంకా అదేదో పోలీస్ సైరన్ను, అంబులెన్స్ సైరన్ను, ఇలాంటి విచిత్రమైన రింగ్ టోన్లు కూడా పెట్టుకుంటారు. కొంతమంది అయితే జాతర పాటలు, డప్పుల సౌండ్లు, ఇంకా సినిమా పాటలు ఏవేవో పెడతా ఉంటారు. వాళ్ళకి అది బాగుంటుందేమో, వాళ్ళు పర్సనల్గా ఉన్నప్పుడు పెట్టుకోవచ్చు. కానీ పబ్లిక్లో తిరుగుతున్నప్పుడు, నలుగురు మధ్య ఉన్నప్పుడు సడన్గా అలాంటి పాటో రింగ్ టోనో వస్తే అందరి అటెన్షన్ ఒక డిస్టర్బెన్స్ పాయింట్ ఆఫ్ వ్యూ నుంచి అటువైపు వెళ్తుంది. ఒకళ్ళిద్దరు అలాంటి విచిత్రమైన మైండ్ సెట్ ఉంటే వాళ్ళకి నచ్చుద్దేమో, కానీ సాధారణంగా చాలామందికి ప్లెజెంట్గా ఉండే సౌండ్సే వినబుద్ధేస్తుంది. కానీ ఇలా డిస్టర్బ్ అయ్యే సౌండ్స్ వినడానికి ఇబ్బందికరంగా ఉంటుంది. ఇది కొంతమంది దేనికి చేస్తారు, వాళ్ళకు ఐడెంటిటీ కావాలి. కానీ వాళ్ళ ఐడెంటిటీ వేరే వాళ్ళని ఇబ్బంది పెడుతూ ఉంది, అది గుర్తించట్లేదు. మోరోవర్, కొందరు విషయంలో నేను గమనించింది, ఇది నా పర్సనల్ ఒపీనియన్ ఏంటంటే, దేవుడి మంత్రాలు, దేవుడి పాటలు ఇవన్నీ రింగ్ టోన్స్గా, కాలర్ ట్యూన్స్గా పెట్టుకుంటూ ఉంటారు. కరెక్టే, ఏవేవో నాన్ సెన్స్ పెట్టుకునే కంటే కూడా ఇలాంటివి పెట్టుకోవటం మంచిదే అని వారి ఐడియా కావచ్చు, ఓకే. కానీ ఇందులో ఒక ఆస్పెక్ట్ గమనిస్తే ఏంటంటే, ఒక రింగ్ టోన్గా ఎవరో ఏ గాయత్రి మంత్రమో, ఏ శ్లోకమో పెట్టుకుని ఉంటారు. ఎప్పుడైతే ఇలాంటి మంత్రాలు లేదా శ్లోకాలు రింగ్ టోన్స్గా పెట్టుకుంటూ ఉంటామో, అప్పుడు జరిగే ఒక సిచ్యువేషన్ ఏంటంటే, అవతల వాళ్ళు ఫోన్ చేస్తారు. మనకి రింగ్ టోన్ ఎలా వినిపిస్తుంది, దేవుడి మంత్రమో శ్లోకమో వినిపిస్తూ ఉంటుంది. కానీ అవతల వాళ్ళ ఫోన్ ఎత్తాలంటే మనం ఏం చేయాలి, ఆన్ నొక్కాలి కదా, అంటే గ్రీన్ బటన్ నొక్కాలి కదా. అప్పుడు ఏం చేస్తున్నట్టు, మనం మంత్రాన్ని లేదా శ్లోకాన్ని అబ్రప్ట్గా కట్ చేస్తున్నట్టు. సాధారణంగా అలా దేవుడి శ్లోకాల్ని, మంత్రాల్ని అబ్రప్ట్గా మధ్యలో ఆపటం అంత శుభసూచకం కాదు అని మనం అనుకుంటాం ఎప్పుడు, మనం పాడేటప్పుడు. సేమ్ అప్లైస్ మనం వినేటప్పుడు కూడా. కొందరు ఎవరెవరైతే భగవంతుడిని విశ్వసిస్తారో అది ఒక విధంగా అపచారం చేసినట్టు కాకుండా, లేదు డీసెన్సీ పాయింట్ ఆఫ్ వ్యూ నుంచి కూడా చూస్తే, కల్చర్, నలుగురు మధ్య తిరుగుతున్నప్పుడు వాళ్ళని డిస్టర్బ్ చేయొద్దు అనే పాయింట్ ఆఫ్ వ్యూ నుంచి చూసినా కూడా ప్లెజెంట్ అండ్ డీసెంట్ రింగ్ టోన్స్ ఎట్ రీజనబుల్ వాల్యూమ్ పెట్టుకోవటం ఉత్తమం.